ครับ สบายดีเอฟซีทุกท่านนะพี่น้องเนาะ พ้อกับช่องน้องพายุ เปิดออกมากับปลางางเลยพี่น้อง งานที่หกบ่แล้ว ก็ได้สามสอบ รถปะเพ แขนรถขาดพี่น้อง ตัวโยกมันขาดรถพี่น้องเอ้ย ก็เลยหยุด เฮ็ดหยังบ่ได้ พากันเฮ็ดหยังบาดนี่ ได้เวลาพักผ่อนบ่ บาดนี้ เอากล้วยเอาเฟืองเราไปจูดเล่นบาดนี่ เบิดเลย เดี๋ยวไปหาไข่ไปเถอะ จักแล้ว ไข่ไก่ ฮู้แล้ว ไข่ไก่ ไข่ไก่ บ้านมึงบอกไข่เป็ด ไข่ เอ้ย กด งานแฮงหลายแฮงสอพี่น้อง จอดกะปางาน ไปไสก็บ่ได้ เฮ็ดหยังก็บ่ได้พี่น้องเอ้ย เจ้าของเขาก็แล่นไปแล่นมา จะเป็นสอพี่น้องเอ้ย ไปก็โทรนำโทรนี่ ตอนนี้ก็ไปนำบ่ได้เด้อ เสียดปางางเลยพี่น้องเอ้ย แต่จริงเขาเมียเอง งานที่หก ไปสามสอบปะรถปะเสร็จ กองเขากับประมาณ 10 กว่ากระสอบนี่แหละพี่น้องเอ้ย แต่ว่ารถเฮากับสอซ้ำมัน วันนี้ก็มืดนี่แหละพี่น้อง สิบ่ได้ไปไสอีกคือเก่ามื้อนี้ มืด ผู้ใดอยากปั่นมื้อนี้ก็รอเวลามื้ออื่นพุ้นเด้อ ก็สิได้ปั่นมื้อนี้ แขนขาดว่ะ ขาโยกมันขาด กำลังเมือจอดนะพี่น้อง ก็ว่าสิได้จัก ว่าสิแล้วตอนใดพี่น้องเอ้ย มื้อนี้ก็มืด พักอยู่พักหวยพี่น้อง ของเขา ว่าขึ้นไปนั่งหัวถ่ายคลิป นี่นั่งนั่นน่ะพอดีเลย พอดีก็ตก อ่อนไปปัดมาว่าเสียงปาง รถก็ได้ว่าเสียงหยัง ไปก็ตกใจ มันมาเบิ่งเพราะว่าขาโยกมันขาดออก เจ๊ ไปสิโยกในบ้านนี่ ไปสิไปโยกในได้บ้าน ขาดปุ๊ด ได้เวลาพักผ่อนพี่น้อง จี่ตั๊กแตนแมงมันกิน ตอนนี้ก็เวลา 4 โมง 5 โมง เพื่อสิแล้วก็จะจักโมงพี่น้อง เพื่อสิได้ จักสิแล้วตอนใดบาดนี้ งานแฮงหลายแฮงสอ โอ้ย ไปไส จัดค่าปางางวันนี้ บ่ได้ย่านมืดเด้อ พวกนี้ย่านบ่ได้กลับเฮือนอยู่มื้อนี้ ย่านได้ปารถอีกแล้ว ว้าว เขาเฮาก็เก็บได้จักสอบมื้อนี้ สอง สี่ หก เก้าสอบพี่น้อง ไปมื้อนี้ได้เก้าสอบ เฮ็ดหยังบ่ได้บาดนี้ นั่งเฝ้า นั่งรออย่างเดียวพี่น้อง รอขึ้นมาจอด จอดขาโยกมัน จักสิแล้วจักโมงพี่น้องเอ้ย ลูกค้าก็เร่งอย่างเดียวพี่น้อง มื้อนี้ฝนตกนิดๆ ไผก็ฮ้อน ไผก็อยากปั่นไวๆ แต่ว่าเฮาพัดไปนำบ่ทันพี่น้อง กว่าสิไปฮอดแต่ละร้าน สมมุติว่าข้ามมาปากห้วยก็เพื่อสิมาฮอดร้าน ใส่เลข 1 มาพี่น้อง เพื่อสิมาฮอด มาพัดยังมาสออีก ขาโยกขาด ก็เลยแบบ จอดไว้เลยบาดนี้ เฮ็ดหยังบ่ได้ โฮ้ย แต่ละมื้อ กว่าสิได้ บ่มีแนวหนึ่งกับแนวหนึ่ง ข้าวเฮาก็ได้ มื้อนี้ได้หมานอยู่พี่น้อง ได้เก้าสอบ เฮาก็ได้เก้าสอบมื้อนี้ แต่ว่ารถมันเสร็จปางงาง เจ้าของเขาเป็นหยัง มันเคี้ยวอันหญ้าหลาย มันก็เลยเมื่อย ก็เลยพักผ่อน เข้าไปแต่ละร้านมีแต่บ่มีหยังดอก มีแต่หญ้า ซุมื้อนี้พี่น้องบ่ได้มีข้าว มีหญ้าอย่างเดียว เรียบร้อยพี่น้อง เอามาแล้ว จอดมาแล้ว จอดมาแล้วบาด มาฮอดแล้วพี่น้อง กำลังใส่ สิไล่ได้ก็สิแล้วอีกบาด สวัสดีพี่น้อง ว่าสิจักโมง วันนี้ก็ 5 โมงแล้ว ก็เพิ่นปั่นแล้วก็ 6 โมงอีก ง่ายเลยพี่น้องเอ้ย กว่าสิไปได้แต่ละร้าน อันนี้ก็หมอนก็สิต่ออีกเด้อนี่ หมอนอีก ปลาอั่วอีก บ่ได้ข้าวมาอีกแล้ว มืดอีกแล้วมื้อนี้ก็ดี ลูกค้าก็สิว่าตัวหั้นตัวนี้ ตัวน้อยตัวใหญ่ ตัวมื้อนั้นมื้อนี้ บ่ได้ตัวพี่น้อง ไปนำบ่ทัน ก็อยากไปอยู่พี่น้องเอ้ย แต่มันไปนำบ่ทันพี่น้อง ก็บ่ว่ากันเนาะ เฮ็ดแนวใด ไผก็อยากได้คือกัน แต่ว่ากว่าสิแล้วแต่ละร้านพี่น้อง เข้าไปแต่ละร้านบ่แม่นว่าไปแล้วแล้วเลยพี่น้อง กว่าสิเดินทางไปฮอดอีกกับเถิงเติบ เพื่อมาฮอด เพื่อสิปั่น ก็ใช้เวลาอีก เฮาก็อยากไปให้มันทันลูกค้านั่นแหละ แต่ว่าเฮาไปบ่ทันพี่น้อง มันมีอุปสรรค ก็สิแล้วแต่ละร้าน เก่าพวกมื้อนี้มันมีแต่ข้าวตัด บ่มีข้าวเกี่ยว ก็เลยปั่นยากเลยพี่น้อง ข้าว 10 20 สอบก็ปั่นจนสิพอชั่วโมง เทื่อข้าวเปียก ข้าวแห้ง ข้าวมัดใหญ่ เฮาก็ปั่นช้าแหน่พี่น้อง นี่ครับ มาฮอดนี้เฮาก็สิได้อำลาพาจากกับพี่น้องเลย เฮาสิได้ไปหันข้าวแล้วเฮาสิได้ปั่นต่อพี่น้องเอ้ย เนี่ย ไปได้เด้อพี่น้อง ขอบคุณเอฟซีทุกท่านที่เข้ามาเบิ่งมาชมนะพี่น้องเนาะ ไปแล้วเด้อพี่น้องเด้อ สบายดีพี่น้อง เรียบร้อยพี่น้อง กำลังเก็บพี่น้อง เก็บข้าวที่มันหล่นพี่น้อง กันพี่น้องเอ้ย สิได้จักสอบมื้อนี้ฮะ ทีมงานเฮา 2 ล้าน ได้ เก็บปุ๊บปับปุ๊บปับ แผนกไผแผนกมันพี่น้องเอ้ย เสร็จไปสองงาน งานที่สามก็ข้างๆ กันนี่แหละพี่น้องเอ้ย แต่บ่ฮู้ว่าเจ้าของก็ตื่นหรือยัง บ่ตื่นเฮาก็บ่ปั่นเด้พี่น้อง จักสอบฮะ เจ้าของเพิ่นกำลังนับ นับดีๆ เด้อ นับหลายๆ ก็ได้เด้ นับหลายๆ ก็บ่ว่าเด้ คันนับหน่อยๆ บ่เอาเด้อ เนาะ ลืมบ่ ยังเข้าหัวบัดนี้ เกางอกๆ แงกๆ สอบครับ ลืม ติลิงเลย เกาหัวหยอกๆ เลย เออ ตัวกระไรเหรียญนี่ เหรียญละ 5 บ่แม่นบ่ ห่วย แต่ดึกกะตายบัดนี้ มาแต่ดึกกะตายบัดนี้ เอ้า ว่าจะเอาก็เลยไป ตวนอยากตายว่าซั่น จักสอบกันแน่ ไผก็มี เอ้า ซอยเอา บ่มีแฮง นำเบิ่งเต้ย จักสอบ นั่นแหละ เขาเว้าไปเลยบัดนี้ ตึงแฮ ตึงแฮ ทั้งหมดได้ 29 สอบพี่น้อง เหลืออีกสอบหนึ่งก็ฮอด 30 ทีมงานเขา ใส่มือ เอาละสุก ใส่แว่นตาตัวน่ะ คันตัวใส่นะฝนตกเดี๋ยวนะ พี่น้อง ป๊าด ตัวกองเฟือง กองเฟือง 29 สอบ เราสำกองเฟือง 100 เขาตัดก็มือนี่เนาะ กองเฟืองหลาย ก็มาแต่ดึกกับบอดี้พี่น้องเอ้ย แบบมารบกวนเขาเจ้า กำลังหลับกำลังนอน เขาละฮ้ายซะ เฮาเมือปะ เฮาก็บ่ปั่น เขาฮ้ายละ วันนี้เฮาก็สิได้จบคลิปเพียงเท่านี้นะพี่น้อง ผู้ใดอยากปั่นก็ติดต่อเข้ามาหาทางเฮาเนาะพี่น้องเนาะ ไปได้ทุกที่ คันไปทันได้ ขอบบุญขอบคุณเอฟซีที่เข้ามาเบิ่งมาซมพี่น้อง ผู้ใหญ่ใจดีทั้งเมืองนอกเมืองนาได้คอยซัพพอร์ตครอบครัวเฮามาตลอด ก็ขอบคุณขอบคุณเด้อพี่น้องเอ้ย เฮาก็สิได้ลาพาจากแล้วเด้อพี่น้อง คลิปหน้าพ้อกันใหม่นะพี่น้อง สวัสดีพี่น้อง